రెడ్ కలర్ రెయిన్ డ్రాప్ బ్యాంగిల్స్ ఎంత బాగున్నాయి కదా. మీరు కూడా ట్రై చేయాలనుకుంటున్నారా? మరి లేట్ చేయకుండా వచ్చేసేయండి. హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ మనీ వ్లాగ్స్. అందరు ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఈరోజు వచ్చేసి మనం రెడ్ కలర్ రెయిన్ డ్రాప్ బ్యాంగిల్స్ అయితే చేస్తున్నాం అనమాట. దానికోసం అయితే నేను ఒక డజన్ రెడ్ కలర్ బ్యాంగిల్స్ అయితే తీసుకున్నాను. అదేవిధంగా రెడ్ కలర్ కుందన్స్ తీసుకున్నాను. అదేవిధంగా మైక్రో బీడ్స్ కూడా తీసుకున్నాను. దానికి వచ్చేసి మనం గ్లూ అయితే ఈరోజు వేరేది పెడుతున్నాము. నిన్న B7000 చూపించాను కదా, ఈరోజు అయితే నార్మల్ గ్లూ అయితే చూపిస్తున్నాను. సో అడిగారనమాట, దాంతో కూడా ఒకసారి ట్రై చేయండి ఎట్లా ఉంటుంది అనేసి కామెంట్ బాక్స్లో అయితే కామెంట్ వచ్చింది నిన్న వీడియోకి. అందుకోసం అని ఈరోజు అయితే నార్మల్ గ్లూతో అయితే చూపిస్తున్నాను. చూడాలి మరి మొత్తం ఫినిష్ అయినాక ఎలా ఉంటుంది అనేసి. మీరు కూడా తెలుసుకోవాలనుకుంటే వీడియో అయితే లాస్ట్ వరకు చూసేయండి, ఎక్కడ కూడా స్కిప్ చేయకుండా చూడండి. అప్పుడే వీడియో అనేది మీకు క్లియర్గా అర్థమవుతుంది అనమాట. సో ఫస్ట్ అయితే ఒక బ్యాంగిల్ తీసేసుకొని గ్లూ అయితే పెట్టుకొని ఈ విధంగా కుందన్స్ అయితే పెట్టుకుంటున్నాను. నేను వచ్చేసి ఇక్కడ పెన్స్ అయితే యూజ్ చేస్తున్నాను అనమాట. మీరు వేరే స్టిక్ కూడా యూజ్ చేయొచ్చు. నేనైతే పెన్స్ ఈజీగా పెట్టడానికి వస్తుంది అనేటి పెన్తో అయితే స్టిక్ చేస్తున్నాను అనమాట. మీరు మీ చాయిస్ని బట్టి తీసుకోండి. ఇక్కడ కుందన్స్ మనం కొంచెం షేప్లో ఉన్నాయి తీసుకున్నాం కదా, మీరు వీటికి బదులు రౌండ్వి కూడా తీసుకోవచ్చు. నేనైతే ఇవి బాగుంటాయి అనేసి ఇవి తీసుకున్నాను. మీరు కావాలంటే రౌండ్ కుందన్స్ కూడా తీసుకోవచ్చు. సో మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూసినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసేయండి. వీడియో లాస్ట్ వరకు చూసిన తర్వాత నచ్చినట్టయితే ఒక లైక్ ఇవ్వండి. ఎవరికైనా యూజ్ అవుతుంది అనుకుంటే తప్పకుండా షేర్ చేయండి. ఇది వచ్చేసి మన 30 days ఛాలెంజ్లో డే 14 అనమాట ఈ వీడియో వచ్చేసి. సో ఇంకా ముందు మంచి వీడియోస్ అయితే వస్తాయి, ఎవరు కూడా మర్చిపోకుండా చూడండి.